안녕하세요, 나 누리예요. 요즘 날씨 너무 좋아서 우리 가족 애견 카페 출동했어요. 나 오늘 너무 신나요. 오늘 목표는 단 하나, 신나게 뛰어놀기. 형아, 공 던져. 오, 좋아. 공놀이 시작인가? 했는데 갑자기 예쁜 누나 등장. 나 하얀 강아지 좋아해요. 누나의 하얀 얼굴이 너무 예뻐요. 안녕 누나, 나 오늘 컨디션 좋아. 아빠가 나를 불렀는데 누나가 달려갔어요. 그럼 나도 가야지. 누나 기다려. 나는 그냥 직진하는 스타일. 누리야. 나 찾지 마. 아빠는 미어캣처럼 나를 기다리지만 나는 그냥 쿨하게 노룩 패스해요. 누나 어디 갔어? 누나.